Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram, Ram Hare Hare. Hare Krishna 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 Hare Hare. హరే కృష్ణ భక్తులందరికీ ఈరోజు 15వ అధ్యాయం కంటిన్యూ చేద్దాము. నిన్న కొంతవరకు చూసాము, ఈరోజు మిగతాది కంటిన్యూ చేయొచ్చు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్యకం ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. నిన్న మరి 7th శ్లోక వరకు చూసాము. సో మొట్టమొదట ఈ అశ్వత్థ వృక్షం గురించి చూసాము. దాని వ్రేళ్ళు మన కర్మబంధాలను ఎలా ముడులు పడిపోయి ఉన్నాయో, ఈ భౌతిక ప్రపంచంలో మనం ఎలా ఈ కామ్య కర్మలకు బందీలం అవుతున్నామో సూచిస్తున్నాయన్నారు. మరి దాని కొమ్మలు చిగుళ్ళేమో ఇంద్రియ విషయాలు. ఈ కొమ్మలు పెరుగుతున్నాయి అంటే ఎలా పెరుగుతున్నాయి అంటే, ఈ అన్ని చెట్లు నీటితో పెరిగితే ఇది సత్వరజస్తమో గుణాలనే గుణాలతో ఈ కొమ్మలు ఇలా పెరిగిపోతున్నాయి అంటే ఇంద్రియ విషయాలు, మనకి ప్రలోభాలు ఎందుకు కలుగుతున్నాయంటే ఈ గుణాల వల్ల అన్న అర్థము. అసలు ఇది ఏమిటి అంటే, ఈ తలక్రిందులుగా ఉన్న ఈ చెట్టు ఏమిటి అంటే, ఇది భౌతిక ప్రపంచము. ఇది దేనికి రిఫ్లెక్షన్సే కదా మరి తలక్రిందులుగా ఉండేది. మామూలు చెట్టు నీటిలో రిఫ్లెక్ట్ అయితే తలక్రిందులు అవుతుంది. ఇది ఆధ్యాత్మిక ప్రపంచంలో రిఫ్లెక్ట్ అయ్యి తల్లక్రిందులైంది. అంటే నిజమైనది ఏది? తల్లక్రిందులు ఎప్పుడు నిజం కాదు, మరి మాయే. కాబట్టి నిజమైనది ఏది అంటే ఆధ్యాత్మిక ప్రపంచం అని చెప్తున్నారు. సో అందుకని మనం ఆ నిజమైన దాన్ని అది మన గమ్యం. ఈ మాయ నుంచి బయటపడటం మన యొక్క గమ్యం అని. ఈ ఆధ్యాత్మిక ప్రపంచం, మరి పైన బ్రహ్మలోకం, తర్వాత దేవలోకాలు, ఆ తర్వాత మధ్యలో భూలోకం, కింద ఈ జంతు రాజ్యాలు చూస్తున్నాము. దీనిని మరి డిటాచ్మెంట్ అనే ఆయుధంతో, అంటే రాగద్వేషాలను వదులుకోవటం అనమాట. అదే ఒక ఆయుధం అవుతుంది. ఎప్పుడైతే రాగద్వేషాలను వదులుకుంటామో అప్పుడు ఈ భౌతిక ప్రపంచపు ఈ వృక్షాన్ని, అంటే రాగద్వేషాలను మనం వదిలించుకోవాలి. ఆ తర్వాత పునర్జన్మ లేకుండా చేసే పరమ పదాన్ని వెతుక్కోవాలి. ఎవరి నుంచి అయితే సమస్తము ఆరంభమైందో, ఎవరి నుంచి అనంతకాలంగా ఈ సమస్తం వ్యాపించిందో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి. ఎలా శరణు వేడుతారు అనంటే, ఎలాంటి వాళ్ళు చేయగలరు, ఈ అటాచ్మెంట్ వదులుకోగలరు అంటే, అహంకారము, మోహము, అనురాగ దోషం అంటే రాగద్వేషాలు జయించి నిత్యమైనదేంటో తెలుసుకుని కోరికలను వదిలి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషుణ్ణి శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు.
సో ఆ బ్రహ్మపదం ఎలా ఉంటుంది? పరమపదం అంటే సూర్యుడి వల్ల గాని, చంద్రుడి వల్ల గాని, అగ్ని వల్ల గాని ప్రకాశం అక్కర్లేదు దానికి. భగవంతుడే స్వయం ప్రకాశంతోనే అది వెళ్ళిపోతుంది. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రారు. అటువంటిది ఆ పరంధామం. నా అంశతోనే ఈ లోకంలో ఉన్న జీవులంతా జన్మించినా కూడా మనస్సుతో కూడిన ఈ 6 ఇంద్రియాలతో ఈ ప్రకృతిలో కష్టాలు పడుతున్నారు. ప్రకృతి స్థాని కర్షతి, ఈ ప్రకృతిలో ఉండి కష్టాలు పడుతున్నారు మనస్సుతో సహా ఈ 6 ఇంద్రియాల వల్ల. మరి ఆత్మ ఉన్నా కూడా భగవదంశ అయిన ఆత్మ ఈ మనస్సు ఇంద్రియాల వల్ల ఈ కష్ట సుఖాలకు గురవుతున్నాము అని వాళ్ళు ఆ ఫీలింగ్స్ అన్ని పెట్టుకుంటున్నారు ఈ బద్ధ జీవిత కారణంగా అని చెప్పి చెప్తున్నాడు. సో అది మనం 7th శ్లోక నిన్న చూసాము. సో నిజంగా మన యొక్క యథార్థ రూపం ఈ శ్లోకంలో స్పష్టంగా చెప్పారు. ఎందుకంటే శాశ్వత నా అంశే అని చెప్తున్నారు కదా, మమైవాంశో జీవలోకే, ఈ లోకంలో ఉన్న జీవులందరూ నా అంశలే అని భగవంతుడి యొక్క శాశ్వతమైన అంశలు. కానీ ఈ బద్ధ జీవితంలో ఉండి మరి ఈ బద్ధ జీవితంలో ఇంద్రియాలతో మనస్సుతో ఈ 6టితో ఈ రకమైన కష్టాలు పడుతున్నారు అని చెప్తున్నారు. సో భగవంతుడు మరి అసంఖ్యాక రూపాల్లో ఉన్నారు. మరి సమస్తం ఆయన ఉన్నారంటే ఆయనకి ఎన్నో అన్నిట్లోనూ భగవంతుడు ఉన్నారు కాబట్టి అసంఖ్యాక రూపం. అందుకే మనకు సర్వత్రా పాణిపాద అనేది కూడా చూస్తాం. 13th చాప్టర్లో చూసాం. సమస్తం ఆయన చేతులు, కాళ్ళు, కళ్ళు అన్ని చోట్ల శిరస్సులు ఉన్నాయి అని చెప్పేసి. కాబట్టి సర్వత్రా విస్తరించి ఉన్నారు కాబట్టి దాంట్లో ప్రధాన విస్తారం ఏది? విష్ణుతత్వము. తర్వాత అప్రధాన విస్తారాలేమో జీవతత్వం అని పిలువబడును అని చెప్తున్నారు. సో ముఖ్యమైనదేమో విష్ణుతత్వం, నెక్స్ట్ ఉంది జీవతత్వం. సో అంటే విష్ణుతత్వమేమో ఆయన యొక్క స్వీయ విస్తారాలు, జీవులేమో విభక్తులు, ఇండైరెక్ట్ విస్తారాలు అన్నమాట. విష్ణుతత్వం అంటే భగవంతుడి యొక్క స్వయం ఆయన రూపంలో ఉన్నటువంటి విస్తారాలు. జీవులందరూ ఏమిటంటే ఇండైరెక్ట్ గా భగవంతుడి యొక్క విస్తారాలు అని చెప్తున్నారు. ఈ రకంగా భగవంతుడు తన స్వీయ విస్తారంతోనే మరి రామ, నరసింహ, విష్ణుమూర్తి ఇలాంటి పలు వైకుంఠాధిపతుల రూపాల్లో వ్యక్తమవుతూ ఉన్నారు. అయితే ఇండైరెక్ట్ గా విస్తారులైనటువంటి జీవులు విభక్తి విస్తారాలు అంటే ఇండైరెక్ట్ అని అనుకోవచ్చు. జీవులు ఆయన యొక్క మరి మనం భగవంతుడి అంశ, ఆయన నుంచి వచ్చాము, ఆయన సేవకులము అని అంటూ భగవంతుడి స్వీయ విస్తారాలు అంటే ఈ విష్ణుతత్వాలు అంటే ఆయన ఒరిజినల్ విస్తారాలు అన్నమాట. ఈ విష్ణుతత్వాలు శాశ్వతంగా ఎలా ఉంటాయో ఈ ఇండైరెక్ట్ జీవులు కూడా తమ వ్యక్తిత్వాలను కలిగి ఉన్నారు. సో ఆయన స్వీయ విస్తారాలు శాశ్వతంగా ఎలా ఉంటాయో ఇవి కూడా శాశ్వతంగానే ఉన్నారు. దేవదేవుడి అంశలుగా వాళ్ళు అతని లక్షణాలను అంశం మాత్రం కలిగి ఉన్నారు. మరి అదే లక్షణంతో ఉన్నారు. అట్టి లక్షణాల్లో స్వతంత్రం అనేది ఒకటి. సో ఏమిటి అంటే ప్రతి జీవి కూడా వ్యక్తిత్వాన్ని మరియు స్వతంత్రత అనే సూక్ష్మాంశాన్ని కలిగి ఉన్నాడు. ఆ సూక్ష్మ స్వతంత్రత దుర్వినియోగపరచడం వల్ల మనం బద్ధుడవుతున్నాం అన్నమాట. సద్వినియోగం పరిచిన వాడు ముక్తుడవుతున్నాడు. అది అక్కడ పాయింట్. సో ప్రతి వాళ్లకు భగవంతుడు తన అంశైన ఆత్మను, మనసును, బుద్ధిని ఇవన్నిటిని ఇచ్చి ఆ స్వతంత్రత అనేది ఇచ్చారనమాట. అంటే ఈ మనసును బుద్ధిని మనం ఎటు పడితే అటు తిప్పుకోగలిగే స్వాతంత్ర్యాన్ని మనకి ఇచ్చారు. సో దాన్ని సద్వినియోగపరుచుకున్న వాడేమో ముక్తుడవుతున్నాడు, దుర్వినియోగపరుచుకున్నవాడు బద్ధుడవుతున్నాడు అని చెప్తున్నారు. కాబట్టి ఈ బంధ ముక్త స్థితులు రెండిట్లోనూ అతడు భగవంతుడి వలనే గుణరీతి శాశ్వతుడు. 2 స్టేజెస్ లో కూడా అతడు శాశ్వతుడే. ఆత్మ ఎప్పుడు కూడా శాశ్వతమే. భగవతత్వం, భగవంత అంశ కాబట్టి ముక్త స్థితిలో అతను ఈ భౌతిక జీవనం నుంచి విరవడి భగవంతుడి దగ్గర పరంధామంలో ఉంటాడు ముక్తి వచ్చినప్పుడు. కానీ బద్ధ స్థితిలో ఈ గుణాలతో ప్రభావితుడైపోయి ఆ భగవంతుడి ఈ జనన మరణ చక్రంలోనే ఉంటూ భగవంతుని గురించి మర్చిపోయి ఉంటాడు అని చెప్తున్నారు. సో ఆత్మ ఉన్నా కూడా ఈ స్వాతంత్రంతో మనం తప్పు వైపుకి మన యొక్క బుద్ధిని వాటిని మరల్చి ఇలా భగవంతుణ్ణి మర్చిపోయి మనం ఈ భౌతిక ప్రపంచము యొక్క వీటిల్లో
మనం మునిగిపోయి ఆ రకంగా బద్ధులం అవుతున్నాం. కాబట్టి భౌతిక ప్రపంచంలో జీవనానికై అలా తీవ్ర సంఘర్షణ పడుతున్నాం. ఈ కోరికలు తీర్చుకోవాలి, అది కావాలి, ఇది కావాలని అసలు భగవంతుడు మర్చిపోయి అని చెప్తున్నారు. కాబట్టి మానవులు, శునక మార్జాలాది జంతువులు, ఇలాంటి జీవులు అన్నీ కూడా భౌతిక జగత్తును పాలించే బ్రహ్మ విష్ణు మహేశ్వరులు సైతం కూడా భగవంతుడి అంశలే అంటున్నారు. వాళ్ళంతా శాశ్వత వ్యక్తీకరణలే గాని తాత్కాలిక రూపాలు కారు. తర్వాత పెనుగులాట అనే అర్థం కలిగిన మాట కర్షతి, అంటే ఇక్కడ అవస్థ పడుతున్నారు, స్ట్రగుల్ అవుతున్నారు అని అర్థం అనమాట కర్షతి అంటే. ఆ మాట అందుకని ఇక్కడ ఇంపార్టెంట్ అంటున్నారు. ఎందుకంటే మనందరం కూడా ఏదో ఇనప గొలుసులతో బంధింపబడ్డట్టుగా బంధింపబడి ఉన్నాం, అహంకారమే మనల్ని అట్లా బంధిస్తోందట అని అంటున్నారు. కాబట్టి ఇంద్రియాలలో ముఖ్యమైనటువంటి ఏమిటి? మనస్సు. అలా మనిషిని భౌతిక స్థితిలో ఈ అహంకారం వల్ల ఇలా నడిపిస్తుంది. ఇలాంటి మనసు మనం సత్వగుణంలో ఉంచుకుంటే అప్పుడు సత్వగుణ పూర్ణాలై ఉంటాయి మన పనులన్నీ. రజోగుణంలో ఉంచుకుంటే రజోగుణం పనులు, తమో గుణంలో ఉంటే మరి జంతుజాలానికి వెళ్ళేటటువంటి తప్పు పనులు చేస్తూ ఉంటాము. కాబట్టి ఈ మనస్సు అనేది మనం ఎలా ఎటు పక్కకు పెడితే ఏ గుణం వైపు ఆ గుణం అలవర్చుకుని తద్వారా దానికి అనుగుణమైన రిజల్ట్ని పొందుతాం అని ఇక్కడ చూస్తున్నాం. తర్వాత మరి ఈ మనస్సుతో ఇంద్రియాలతో కలిసి ఈ భౌతిక దేహం మరి కప్పబడి ఉంది కదా. భౌతిక దేహం స్థూల శరీరం, మనస్సు మన ఈ బుద్ధి ఇవన్నీ సూక్ష్మ శరీరం, కనిపించని శరీరం. సో కాబట్టి ముక్తుడైన వెంటనే ఈ ఆచ్ఛాదనం నశించి అతని ఆధ్యాత్మిక దేహం ప్రకటితమవుతుంది అని ఈ శ్లోకంలో మనకి స్పష్టపరిచారు అని చెప్తున్నారు. సో ఈ భౌతిక దేహం మనస్సు ఇంద్రియాలతో కూడినటువంటి భౌతిక దేహం మరి ఆత్మ, మనస్సు, ఇంద్రియాలు, భౌతిక దేహంతో లోపల ఉన్నది. ముక్తుడైన తర్వాత బయట ఈ దేహం అంతా కూడా పోయి ఆధ్యాత్మిక ప్రకటనం, ఆధ్యాత్మిక దేహం వ్యక్తమవుతుంది అని చెప్తున్నారు. అది మరి మధ్యాందిన ఆయన శృతిలో కూడా ఇలా చెప్పారట. ఏమని? సవాయేష బ్రహ్మనిష్ట ఇదం శరీరం మత్యం అతిసృజ్య బ్రహ్మాభిసంపద్య బ్రహ్మణ పశ్యతి బ్రహ్మణ శృణోతి బ్రహ్మణైవేదం సర్వమనుభవతి. అంటే జీవుడు ఈ భౌతిక కవర్ని, తొడుగును వదిలిపెట్టి ఆధ్యాత్మిక జగత్తుకు వెళ్ళిన వెంటనే తన ఆధ్యాత్మిక దేహాన్ని ఉపయోగించుకుని అలాంటి దివ్య దేహంతో భగవంతుణ్ణి చూడగలడు ముఖాముఖి అని చెప్తున్నారు. ఆ భగవంతుడితో ప్రత్యక్షంగా సంభాషించగలడు, శ్రవణం చేయగలడు, పరమపురుషుని యథార్థంగా అవగాహన చేసుకోగలడు. స్మృతిలో ఇలా రాశారట, వసంతి యత్ర పురుష సర్వే వైకుంఠమూర్తయ అని చెప్పబడినట్లు స్మృతిలో భగవద్ధామంలో ప్రతి ఒక్కరు కూడా భగవంతుడి దేహం లాంటి శరీరమే కలిగి ఉంటారు. సారూప్యం అంటారంటే భగవంతుడి శరీరం లాంటి రూపము అని. సో సారూప్య మోక్షం అన్నమాట. కాబట్టి అలాంటి శరీరమే అక్కడ ఉన్న వాళ్ళందరికీ ఉంటుంది. దేహ నిర్మాణానికి సంబంధించినంత వరకు శాశ్వతంశులైన జీవులకు మరియు విష్ణుతత్వములకు ఎలాంటి భేదము లేదు. అంటే ఇందాక మనం చెప్పుకున్నాం కదా, విష్ణుతత్వం అంటే భగవంతుడి యొక్క ఒరిజినల్ ఆయన అవతారాలు. మరి మన ఈ జీవతత్వం అంటే ఇండైరెక్ట్ గా భగవంతుడి యొక్క విస్తారంలోని. కాబట్టి ఈ దేహం అక్కడికి వెళ్ళేసరికి బాడీలో ఈ మామూలు జీవులకు కానీ మరి విష్ణు తత్వంలో ఉన్న వాళ్ళ జీవులకు కానీ తేడా లేదు అని అంటున్నారు. అందుకని ఆధ్యాత్మిక ప్రపంచంలో అందరికీ అదే శరీరం ఉంటుంది. అంటే ముక్తి పొందిన తర్వాత భగవంతుడి కరుణతో మనం ఆ దివ్యమైన ఆధ్యాత్మిక దేహాన్ని పొందుతారు అని చెప్తున్నారు. ఈ శ్లోకంలో మమైవాంశ అనే మాట కూడా చాలా ముఖ్యమైన మాట. భగవంతుడు నా యొక్క అంశ అని చెప్తున్నారనమాట. భగవంతుడు అంశ అంటే ఒక విరిగిన ముక్క వంటి భావన అనుకోవద్దు, ఏదో ఒక పీస్ అనుకోకూడదు మనం. ఏమిటది? ఆత్మ ఆచ్ఛేద్యం అని ద్వితీయ అధ్యాయంలోనే మనం అర్థం చేసుకున్నాం. ఆచ్ఛేదం అంటే అది అట్లా. కాబట్టి ఈ అంశను మనం ఫిజికల్ గా అంశ అంటే ఒక పీస్ అని అర్థం చేసుకోవటం
దీన్ని ఫిజికల్ గా మనం అండర్స్టాండ్ చేసుకోవటం కష్టం. భగవద్ అంశ అంటే మనం ఒక ముక్కని అనుకోకూడదు, భగవంతుడి శక్తి అలా ఆవహించి ఉన్నది అని అర్థం చేసుకోవాలి. ముక్కలు చేసి తిరిగి అతకటానికి ఇదేమి ఒక ఫిజికల్ పార్ట్ కాదు ఆత్మ, ఓ పీసెస్ చేసి మళ్ళీ అతికించటం అనేది. కాబట్టి అక్కడ అంశ అంటే అది అక్కడ ఆయన శక్తిలో ఒక భాగం అనే కానీ ముక్క అని కాదు. సనాతనం అనే పదప్రయోగం వాడారు కాబట్టి అలాంటి భౌతిక భావం ఇక్కడ సరిపోదు. ఇది నిత్యమైనది. మరి భగవంతుడి అంశమైన ఈ ఆత్మ దేహంలో ఉంటుంది అని మనం సెకండ్ చాప్టర్ లోనే దేహినోస్మిన్ అనే మాట ద్వారా ఆ శ్లోకంలో చూసాం. దేహినోస్మిన్ యదా దేహే కౌమారం యౌవనం తథా చూసాం కదా. జరా కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి అని ఆ శ్లోకంలో చెప్పారు. కాబట్టి ఆ అంశ దేహబంధం నుంచి ఎప్పుడైతే ముక్తి పొందుతామో ఈ బంధత్వం నుంచి మనం అప్పుడు ఆధ్యాత్మిక జగత్తులో ఏదైనా ఒక దివ్యలోకంలో తన ఆధ్యాత్మిక దేహాన్ని పొంది భగవంతుడి సాహచర్యాన్ని అనుభవిస్తారు. అయినా బంగారు కణకు గనక కూడా బంగారమే అయినట్లు భగవంతుడి అంశ అయిన జీవుడు గుణరీతిని ఆ దేవదేవుడితో అంటే సమానం కాకపోయినా ఆయన రూపంతో ఆధ్యాత్మిక శరీరంతో అక్కడ ఉంటారు భగవంతుడు ఈ ముక్తి పొందిన వాళ్ళు అని చెప్పి చెప్తున్నారు ఇక్కడ. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని నివాశయాత్. అయితే ఇక్కడ ఇక్కడ మనసును బుద్ధిని మరి 5 ఇంద్రియాలను, మనసు కళ్ళెమని, బుద్ధి ఏమో సారథిని, ఆత్మ మరి సాక్షిభూతం. సో ఆత్మ ఉన్నా కూడా భగవంతుడి అంశ వీటి వల్ల ఇలా కష్టాలు పడుతున్నారు అన్నది ఇక్కడ చూసాము. ఇప్పుడు శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వర గృహీత్వైతాని సంయాతి వాయుర్గంధ నివాశయ. వాయువు గనక వాసనను ఒక చోటు నుంచి ఒక చోటుకి ఎలా తీసుకువెళ్తుందో జీవుడు కూడా తన విభిన్న భావాలను ఒక శరీరం నుంచి మరొక శరీరంలోకి తీసుకువెళ్తాడు. ఆ కొత్త శరీరంలో ఇదే భావాల్ని మళ్ళీ అనుభవిస్తూ ఉంటాడు, ఎక్స్పీరియన్స్ చేస్తూ ఉంటాడు అని చెప్తున్నారు. సో మనం గాలి మనకు తెలుసు కదా, ఒక చోట కూర్చున్నాం అనుకోండి, ఏ పూల వాసన రావచ్చు, ఆ పూల చెట్టు పక్కనే ఉండక్కర్లేదు, అవతల 2 ఇళ్ళ అవతలు ఉండొచ్చు, కానీ ఆ వాసన మనకు గాలితో వస్తుంది. అలాగే మనం వేరే బాడీ వెళ్ళినా మనలో ఉన్న ఫీలింగ్స్ అంటే ఈ స్ట్రాంగ్ ఫీలింగ్స్, లైక్స్ అండ్ డిస్లైక్స్ ఎంత గట్టివంటే అందుకే అవి వదులుచుకోవాలి, రియాక్ట్ అవ్వద్దు, ఏదైనా ఒకటిగా తీసుకోండి అనేదా. ఎందుకు అంటే ఇందుకే వేరే నెక్స్ట్ బర్త్ లో కూడా తీసుకెళ్తే ఇంకెప్పుడు అవి ఉన్ననాళ్ళు మోక్షం ఉండదు. కాబట్టి ఆ రియాక్షన్ లేకుండా ఉండటం, ఎప్పుడైతే ఆ క్వైట్నెస్ మైండ్ని అలా కంట్రోల్ చేసుకోగలుగుతామో, రియాక్షన్ లేకుండా ఆ ఈక్వానిమిటీతో సమత్వంతో ఉంటామో మరి మోక్ష సాధనకు అది మార్గం అన్నారు. కాబట్టే ఈ స్ట్రాంగ్ ఫీలింగ్స్ వద్దు ఏదైనా జరిగినా కూడా అన్నట్లుగా ఈ లైక్స్ డిస్లైక్స్ ఈ శరీరం వదిలినా అవి మనతో పాటే మళ్ళీ నెక్స్ట్ శరీరానికి కూడా. అందుకే వాసనలు అంటారు వాటిని. వాసనలు ఎక్కడికి పోతాయి అనే మాట మీరు వినే ఉంటారు. అందుకే కొందరికి చిన్నప్పటి నుంచి కొన్ని విషయాలంటే ఇష్టం, కొన్ని విషయాలంటే అయిష్టం, ఇలాంటివి ఉంటాం కూడా చూస్తూ ఉంటాము. సో అది ఇక్కడ మీనింగ్ అన్నమాట. సో అంత స్ట్రాంగ్ అన్నమాట ఫీలింగ్స్ యొక్క స్ట్రెంగ్త్ ఎంతంటే వేరే శరీరానికి కూడా వెళ్ళేంత. అందుకని ఈ ఫీలింగ్స్ అవి వేస్ట్, ఇవి పర్మనెంట్ కాదు, ఇది మనల్ని బందీలు చేసేటానికి ఉపయోగపడేవి కానీ విముక్తికి ఉపయోగపడేవి కాదు అని ఇక్కడ చెప్తున్నారు. సో దేహంలో మరి మనకి ఉన్న ఇక్కడ జీవుడు మరి తన దేహానికి ఈశ్వరుడు నియామకుడని జీవుడిని వర్ణించారు. అంటే తను తలుచుకుంటే ఉన్నత జన్మ దేహాన్ని పొందొచ్చు, నిజంగా మనం సాధన చేస్తే ఉన్నత జన్మ పొందొచ్చు. లేదు ఇంత కష్టమేమి ముందు ఇక్కడ సుఖాలు అనుభవించి తర్వాత చూద్దాంలే అనుకున్నామంటే మరి మళ్ళీ నెక్స్ట్ జన్మలు ఇంకా తప్పులు చేస్తే దానికి తగ్గ జన్మ కూడా అనుభవిస్తాం. కాబట్టి ఈ స్వాతంత్రం మనకే ఉన్నది అన్నది మళ్ళీ ఇక్కడ చెప్తున్నారు. ఈ విషయంలో అతనికి సూక్ష్మమైన స్వాతంత్రం ఉన్నది అని చెప్తున్నారు. కాబట్టి ఈ దేహంలో మార్పు
మార్పులు దేహి అయిన అతని మీదే ఆధారపడి ఉంది. సో మనమేం రెస్పాన్సిబుల్, మన భర్త నెక్స్ట్ జన్మలకు కానీ దేనికైనా మన యాక్షన్సే రెస్పాన్సిబుల్. కాబట్టి వాళ్ళు చివరికి వాళ్ళు రూపొందించుకున్నటువంటి ఆ స్వభావం చైతన్యం మరణ సమయంలో వేరే విధమైన దేహానికి కూడా వెళ్తాయి అని చెప్తున్నారు. సో దాంతో మనం ఏదైనా పొందొచ్చు, కుక్కలు మార్జాల దేహాన్ని అలాంటివి కూడా మరి పొందొచ్చు. అంటే మనం ఆ రకంగా బిహేవ్ చేస్తే యానిమల్స్ మెంటాలిటీతో ఉంటే అలాంటి జన్మ కూడా పొందొచ్చు. దేవతా లక్షణాలను పెంపొందించుకున్నామంటే దేవతా శరీరాన్ని పొందొచ్చు. అలాగే భక్తి రసభావంతో గనక మనం స్పిరిచువల్ గా ఉన్నట్లయితే భగవంతుడి సాహచర్యాన్ని పొందొచ్చు అని చెప్తున్నారు. కాబట్టి మన దేహం నశించిన తర్వాత అంతా ముగిసిపోతుంది, అయిపోతుందని అనుకోవద్దు. అది కరెక్ట్ కాదు. ఒక దేహం నుంచి ఇంకో దేహంలోకి మార్పు చెంది జీవుడు వర్తమాన దేహం మరియు దాని అందలి కర్మలు భావి జన్మకు నాంది కాగలవు. అంటే ప్రస్తుత జన్మ యొక్క నీ పనులు అవన్నీ కూడా నెక్స్ట్ జన్మని నిర్ణయిస్తాయి అని చెప్తున్నారు. నీ కర్మను బట్టి నీకు వస్తుంది. కాబట్టి జీవుడు భావాలన్నిటినీ కూడా వేరే దేహంలోకి తీసుకువెళ్ళి సూక్ష్మ శరీరమే అదే సూక్ష్మ శరీరం తర్వాత జన్మలో కూడా దేహాన్ని తయారు చేస్తుంది. సూక్ష్మ శరీరం అంటే ఏమిటి? మనసు, బుద్ధి. మరి మన కనిపించని శరీరం, పైకి కనిపించేది భౌతిక స్థూల శరీరం, కనిపించని శరీరం మనసు, బుద్ధి అని చెప్పుకున్నాం. అహంకారము, ఈ భౌతిక అహంకారము. కాబట్టి ఇవి వేరే దేహంలోకి కూడా వెళ్ళి సూక్ష్మ శరీరం తర్వాత జన్మలో దేహానికి కూడా అదే సూక్ష్మ శరీరం ఉంటుంది అని చెప్తున్నారు. సో కాబట్టి మనం ఒక దేహాన్ని విడిచి ఇంకో దేహాన్ని పొందటం కానీ, ఆ దేహం అందున్నప్పుడు రకరకాల కష్టాలకు గురవటం కానీ, ఇదే ఇక్కడ కర్షతి అన్న మాటకు అర్థం, జీవన సంఘర్షణం అని చెప్తున్నారు. సో ఫైనల్ గా ఎనీవే ఇక్కడ ఈ వాసనలు మనం ఈ ఫీలింగ్స్ సూక్ష్మ శరీరాన్ని వేరే నెక్స్ట్ బాడీలో కూడా తీసుకువెళ్తాము అంటున్నారు. కాబట్టి ఆ ఫీలింగ్స్ ని మనం ఎంత తక్కువ ఉంచుకుంటే మనకు అంత తక్కువగా మనకు రాను ఆ ఫ్రీడమ్, ముక్తి వస్తుంది. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఈ రకంగా జీవుడు వేరొక స్థూల శరీరాన్ని తీసుకుని వేరొక స్థూల దేహాన్ని, మరి స్థూల దేహం అంటే కనిపించే దేహం, ఇంగ్లీష్ లో గ్రోస్ బాడీ అంటాం. ఇంకో దేహాన్ని తీసుకుని ఇంకో శరీరాన్ని మనసుతో కలిపి ఇక అక్కడ వేరే ఒక రకమైన చెవులు గాని, కళ్ళు గాని, జిహ్వ అంటే కళ్ళు, ముక్కు, చెవి ఇంద్రియాలను పొందుతాడు. సెపరేట్ అంటే పూర్వజన్మ లాగానే ఉండవు, వేరే రూపం వస్తుంది కదా. కళ్ళు, ముక్కు అన్ని డిఫరెంట్ గా, డిఫరెంట్ షేప్స్ లో ఉంటాయి. కానీ మరి మనసులో ఈ సూక్ష్మ శరీరం మాత్రం అదే ఉంటుంది. కాబట్టి అతడు మళ్ళీ కొత్త శరీరంలో కొత్త ఇంద్రియాలతో ఇదే మెంటాలిటీని అనుభవిస్తూ ఉంటాడు అని చెప్తున్నారు. మరి నిజానికి ఈ చైతన్యం అంటే జీవుడి చైతన్యాన్ని మనం ఏదైనా జంతువులతో జంతువుల గుణాలతో గనక మనం కలుషితం అనర్చుకున్నాం అనుకోండి మన శుద్ధమైనటువంటి తత్వాన్ని, అప్పుడు నెక్స్ట్ జన్మలో మనం ఆ జంతు తత్వాలతోనే పుట్టొచ్చు అని అంటున్నారు. నిజానికి చైతన్యం నీటిలాగా చాలా స్వచ్ఛమైంది, పవిత్రమైంది. నీరు గనక ఏదైనా రంగుతో కలిస్తే స్వచ్ఛతను ఎట్లా అయితే కోల్పోతుందో దాని కలర్లెస్నెస్ ని, మరి ఆత్మ కూడా అంత పవిత్రమైనదే. కాబట్టి ఈ చైతన్యంలో ఉన్న ఈ గుణాలు కలయికతో అది మారిపోతూ ఉంటుంది అని చెప్తున్నారు. సో నిజానికి కృష్ణ భక్తి రసభావనే నిజమైన చైతన్యము. కాబట్టి ఆ భక్తిలో ఉన్నప్పుడు మనిషి పవిత్రుడు అవుతాడు. కాబట్టి తన యొక్క చైతన్యాన్ని ఏదైనా భౌతిక భావంతో గనక కలుషితం చేసుకున్నాడంటే గనక అప్పుడు ఇక జన్మలో తదనుగుణమైన దానికి తగ్గ దేహాన్ని పొందుతాడు. అందుకే అతడు నెక్స్ట్ జన్మలో మానవ దేహాన్ని పొందుతాడని గ్యారంటీ లేదు అంటున్నారు. 84 లక్షల జీవరాశుల్లో అతడు ఏ జంతు దేహమైనా, దేవతా శరీరాన్నైనా, ఇంకేదైనా మానవ శరీరాన్నైనా ఏదైనా పొందవచ్చు అతను చేసిన పనులను బట్టి అని
ఇక్కడ అంటున్నారు. సో ఈ శ్లోకాలు ఇలా వేరొక దేహంలోకి వెళ్ళి అక్కడ కూడా ఆ దేహం తాలూకు ఇంద్రియాలతో ఇదే ఫీలింగ్స్ ని మళ్ళీ అనుభవిస్తూ ఉంటాడు. ఉత్క్రామంతం స్థితం వాపి భుజ్ఞానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. సో జీవుడు ఏ రకంగా ఇలా దేహాన్ని విడుస్తాడని గాని, మరి గుణాల కారణంగా తన యొక్క గుణాలను బట్టి ఇంకా ఏ దేహాన్ని పొందుతాడు అన్న విషయం ఇదంతా మూఢులు తెలుసుకోలేరు. కానీ జ్ఞానచక్షులు ఉన్న వాళ్ళు మాత్రం ఈ విషయాన్ని చక్కగా చూడొచ్చు అంటున్నారు. ఈ జ్ఞానచక్షు అన్నమాట ఇక్కడ ఇంపార్టెంట్ మాట అన్నమాట. జ్ఞానం లేకుండా మరి ఎవరు కూడా ఏ విధంగా ఈ దేహం పనిచేస్తుంది, ఎలా విడిచిపెట్టిన తర్వాత ఏం జరుగుతుంది, నెక్స్ట్ జన్మ ఎలాంటి దేహం వస్తుంది, ఎందుకు ఒక ప్రత్యేక దేహంలో నేను ఈ దేహంలో ఉంటున్నాను అన్నది కానీ జ్ఞానం లేనప్పుడు ఏది అర్థం కాదు. అందుకే ఒక ఆధ్యాత్మిక గురువు నుంచి మనం శ్రవణం చేసి అర్థం చేసుకుంటే ఈ భగవద్గీత ఇలాంటి వాంగ్మయపు విశిష్ట జ్ఞానం అవసరం. ఈ విషయాలన్నీ అర్థమవటానికి అసలు నేను ఈ బాడీలోకి ఎందుకు వచ్చాను, ఏమిటి దీనికి కారణం, ఇవన్నీ తెలియాలంటే గురువు ఉండాలి. ఆధ్యాత్మిక పుస్తకాలు భగవద్గీత, ఈ భాగవతం ఇవన్నీ వినాలి అని చెప్పి అవసరము. ఈ విషయాలు అర్థం చేసుకోవాలంటే అభ్యసించిన ఇలాంటి అభ్యాసం చేసిన వాడు అప్పుడు అర్థం చేసుకుంటాడు ఈ విషయాలు అని అంటున్నారు. జీవుడు మరి ఎన్నో రకాల పరిస్థితుల్లో మనం శరీరాన్ని త్యాగం చేస్తూ ఉంటాము, వివిధ పరిస్థితుల్లో జీవిస్తూ ఉంటాడు. అదే విధంగా ఈ గుణ ప్రభావంలో మరి కొన్ని సమయాల్లో ఈ గుణాల యొక్క ప్రభావంతో భోగాలు అనుభవిస్తూ ఉంటాము. ఆ భోగ భ్రాంతిలోనే ఇక సుఖ దుఃఖాలను అనుభవిస్తూ ఉంటారు. కాబట్టి ఈ కోరికతో వాళ్ళు ఒక రకంగా మోసగించబడ్డారు. కాబట్టి ఈ దేహాలు ఎలా మారుతున్నాయి, ప్రస్తుత దేహంలో ఎందుకున్నాను, మరి ముందు ఇప్పుడు చేసే పనుల వల్ల నెక్స్ట్ ఏమవుతుంది అనే అండర్స్టాండింగ్ ని కోల్పోతారు. ఈ కోరికలు అనుభవించే కార్యక్రమంలో మునిగిపోయి వాళ్ళు దీనిని అసలైన విషయాన్ని అర్థం చేసుకోలేరు. ఆధ్యాత్మిక జ్ఞానాన్ని అలవర్చుకున్న వాళ్ళే మరి ఈ జీవాత్మ దేహం కంటే కూడా వేరు, అది దేహాలను మార్చుతూ ఎన్నో రకాలుగా భోగించుచున్నది అన్నది తెలుసుకోగలుగుతున్నారు. కాబట్టి జ్ఞానం ఉన్న వాళ్ళు ఈ భౌతిక జగత్తులో దుఃఖాన్ని అనుభవించును. ఎలా మనం ఈ దుఃఖాలు, ఈ కోరికల వల్ల ఈ దుఃఖాలు ఎందుకు అనుభవిస్తున్నాం అనేది జ్ఞానం ఉన్నప్పుడు అర్థమవుతుంది అని చెప్తున్నారు. సో మన అందరం కూడా ఈ బద్ధ జీవితం నుంచి బయటకు వచ్చి భక్తి మార్గంలో ఉంటూ ఆధ్యాత్మిక లోకాన్ని చేరటానికి, ముక్తులు కావటానికి ప్రయత్నం చెయ్యాలి అని ఇక్కడ భాష్యంలో చెప్తున్నారు. సో మళ్ళీ ఒకసారి శ్లోకంలో ఏం చెప్పారు అంటే శ్లోకంలో చూద్దాం. 10th శ్లోక. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. సో భక్తుడు ఇట్లా మామూలు వాళ్ళు చూడలేరు. ఇదంతా కూడా ఎలాంటి శరీరం వదులుతున్నాము, ఏది పొందుతాము, ఈ విషయం జ్ఞాన చక్షులు ఉన్నవాడే చూడగలడు. ఇక్కడ మెకానిక్ కారు ఇంజిన్ చూస్తున్నాడు, మనము చూస్తున్నాము, అతను చూస్తున్నాడు, మనకేమి తెలియడం లేదు. అతనికి కరెక్ట్ గా ఎక్కడ ఏది ఉంది, ఏది ఎలా చేస్తే కారు స్టార్ట్ అవుతుందో అతనికి తెలుసు. కాబట్టి అలాగే ఈ జ్ఞాని అతనికి ఏది చేయబట్టి ఈ శరీరం వచ్చింది, నెక్స్ట్ జన్మ మనకి లేకుండా ఉండాలన్నా మనం ఎలా ఉండాలి అనేది జ్ఞానికి తెలుసు అన్నది చెప్తున్నారు. అది అంటే ఆ ముక్తి మార్గంలో ఎలా నడుచుకోవాలి. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఆత్మానుభూతిలో ఉన్న యోగులు దీన్నంతా స్పష్టంగా చూస్తారు. కానీ మనస్సు ఎవరికైతే అభివృద్ధి చెందకుండా, అంటే అంత జ్ఞానాన్ని పెంచుకునే ప్రయత్నం చేయనప్పుడు, ఆధ్యాత్మికత అలవర్చుకున్నప్పుడు ఆత్మానుభూతులు లేని వాళ్ళు ఎంత ప్రయత్నించినా ఏం జరుగుతుందో చూడలేరు. ఇది ఇక్కడ మరి కౌమార్యం నుంచి యవ్వనానికి ఇలా ఓల్డ్ ఏజ్ కి పెరిగి ఆ తర్వాత మళ్ళీ ఆ బాడీలో నుంచి ఇంకో బాడీలోకి వెళ్ళి వాళ్ళు ఇది అవ్వటం, ఈ మధ్యలో మనసు, బుద్ధి, అహంకారం ఇవి కూడా చూస్తున్నాం. ఇక్కడ బుద్ధి, ఇంద్రియాలు ఇవన్నీ ఎలా ఈ శరీరంతో వాళ్ళు వేరే దాంట్లోకి ఎలా వెళ్తారు అన్నది ఇక్కడ
మనకు చూస్తున్నాము. మరి జీవరాశులు అన్నిటి నుంచి మానవ జన్మ పొందటం, ఆ మనసు, బుద్ధి, అహంకారంతో ఇంకొక బాడీలోకి వెళ్ళటం, ఇదంతా మామూలుగా ఎవరు అర్థం చేసుకోలేరు. జ్ఞానులు, ఆత్మానుభూతిలో ఉన్న వాళ్ళు మాత్రమే తెలుసుకోగలుగుతారు. మామూలు వాళ్ళు ప్రయత్నించినా కూడా తెలుసుకోలేరు అని ఇక్కడ చెప్తున్నారు. అంటే మరి ఆత్మానుభూతిలో ఉన్న యోగులు, ఆత్మానుభవంలో స్థితులు కాని వాళ్ళు దేహంలో అంటే స్థితులైన వాళ్ళే అర్థం చేసుకోగలరు. కాబట్టి యోగిన అనే మాట ఇక్కడ చాలా ఇంపార్టెంట్. ఎందుకంటే ఈ రోజుల్లో నామమాత్రపు యోగులు ఉంటున్నారు గాని, నామమాత్రపు యోగి సంఘాలు ఇవన్నీ ఉన్నా కూడా నిజంగా ఇది అనుభవం అయిన వాళ్ళు చాలా తక్కువ మంది ఉంటున్నారు. కాబట్టి ఏదో యోగా అంటే దేహం ఎక్సర్సైజ్, ఫిజికల్ గా ఎక్సర్సైజ్ చేస్తూ అది కూడా యోగా అని అంటున్నారు. కానీ ఆ యోగా ఎక్సర్సైజ్ తో మన బాడీ ఫిజికల్ గా ఫిట్ గా ఉంది, ఆరోగ్యంగా ఉన్నామని వాళ్ళు హ్యాపీ అవుతున్నారు. కానీ అది దానికంటే ఇంపార్టెంట్ విషయం ఇంకోటి ఉందని వాళ్ళు ఆలోచించటం లేరు. అందుకే అలాంటి వాళ్ళని యతంతోప్యకృతాత్మానః అంటారు. అంటే నామమాత్రపు యోగాన్ని అభ్యసించిన వాళ్ళు ఆత్మను తెలుసుకున్న వాళ్ళు కాజాలరు అంటున్నారు. కాబట్టి ఆత్మ యొక్క పునర్జన్మ విధానాన్ని వాళ్ళు అర్థం చేసుకోలేరు. నిజానికి యోగంలో ఉండి ఆత్మ, జగత్తు, భగవంతుడు అనే అంశాలను అర్థం చేసుకున్న వాళ్ళే ఏది ఎలా జరుగుతుందో అవగతం చేసుకోగలరు అని ఇక్కడ చెప్తున్నారనమాట. ఆత్మ, మరి మన ఈ జగత్తు, భగవంతుడు. కాబట్టి ఆత్మానుభవంలో ఉన్న వాళ్ళే ఇదంతా స్పష్టంగా చూడగలరు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఇక్కడ భగవంతుడు ఏం చెప్తున్నారంటే, ఆత్మానుభూతి, భగవద్ధామం అనుకుంటున్నాం కాబట్టి ఈ ప్రపంచం ఆయన మళ్ళీ ఇక్కడ యదాదిత్యగతం తేజో, ఆ ఆదిత్యుడి యొక్క తేజస్సు జగద్భాసయతే అఖిలం, అఖిల జగత్తును ప్రకాశింపజేసే ఆదిత్యుడి యొక్క తేజస్సు యచ్చంద్రమసి, ఆ చంద్రుడి యొక్క తేజస్సులోనూ నేనే ఉన్నాను. యాచ్ఛాగ్నం, అగ్ని యొక్క తత్తేజో, ఆ అగ్ని యొక్క తేజస్సు విద్ధి మామకం, నా నుండే వస్తుందని తెలుసుకో అని చెప్తున్నారు. సో ఈ ప్రపంచం అఖిల జగత్తును ప్రకాశింపజేసే సూర్యుడి తేజస్సు గాని, చంద్రుడిది గాని, అగ్నిది గాని నా నుండే వస్తున్నాయి అని ఇక్కడ మళ్ళీ భగవంతుడు చెప్తున్నారు. భగవంతుడు ఇలా చెప్తుంటే ఏమిటి ఇలా గొప్పగా చెప్పుకుంటున్నారని కాదు. ఆయన చెప్పకపోతే మనకి ఎలా తెలుస్తుంది? ఆయన గొప్పలు చెప్పుకుని మనతో ఆయన పూజలు అందుకోవాలని కోరిక లేదు ఆయనకు. మనం చేసే పూజల వల్ల ఆయనకి ఏమీ ఉపయోగం లేదు. కాబట్టి ఆయన విషయాన్ని చెబితేనే ఇవన్నీ కూడా ఎప్పుడో ఏనాడో ఎవరికో తెలిసి వాళ్ళందరి ద్వారా మనకి ఐడియా వచ్చింది. కాబట్టి ఇక్కడ అంత క్లియర్ గా భగవంతుడు ప్రతిదీ చెప్తున్నారనమాట. కాబట్టి అంటే ఈ స్పిరిచువల్ వరల్డ్ లో భగవంతుడి యొక్క తేజస్సు సూర్యకాంతికి, ఆయన తేజస్సే సూర్యకాంతికి కూడా కారణం. అలాంటి సూర్యుడు ఉదయించగానే మనం పనులు స్టార్ట్ చేస్తాం. వారు ఆహారం తయారు చేసుకోవడం కానీ, ఫ్యాక్టరీ నడుపుకోవడం కానీ, లేదా ఇతర పనులు కానీ, వాటి కోసం మనం ఫైర్ వాడుతూ ఉంటాం. అలాగే అగ్ని సహాయంతో మరి రకరకాల పనులు చేస్తాం. అలాగే మరి సూర్యోదయం, అగ్ని, చంద్రకాంతులు ఇవన్నీ కూడా మనకి ఎంతో ప్రియమైనవి, అవసరమైనవి. అవి లేకుండా మనం లైఫ్ లీడ్ చేయలేం. కాబట్టే సూర్యుడు, చంద్రుడు, అగ్ని, కాంతి, తేజస్సు ఇవన్నీ కూడా భగవంతుడి నుంచే ఉద్భవిస్తున్నాయి అని మనం తెలుసుకోగలిగినప్పుడు అప్పుడు మనకు ఆ భక్తి అనేది ప్రారంభమవుతుంది. ఏదైనా భగవంతుడిలా చెప్పబట్టే మనకు విషయం అర్థమై ఆ రకంగా ఆయన పట్ల భక్తి పెంచుకోవచ్చు అంటున్నారు. సో ఔషధాలు పోషించటానికి కూడా చంద్రకాంతి, ఎందుకంటే ఇదివరకు ఆయుర్వేదంలో చంద్రకాంతిలో పెట్టి చాలా ఔషధాలు తయారు చేస్తూ ఉండేవారనమాట. అందుకని అలా చంద్రకాంతి గాని అన్నీ కూడా భగవంతుడు ఇవ్వబట్టి మనకు సాధ్యమయ్యాయి. ఆయన కరుణ లేనిదే ఏది కూడా ఉండదు. సూర్యుడు గాని, చంద్రుడు గాని, అగ్ని గాని వాటి సహాయం లేనిదే మనం ఉండలేము. కాబట్టి మనం అందరం కూడా భక్తి భావనను కలిగించుకోవటానికే ఈ ఆయన ఇవన్నీ కూడా చెప్పటం అని ఇక్కడ అంటున్నారు.
గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. సో ఇది నెక్స్ట్ శ్లోకం. ఇప్పుడు సూర్యచంద్రులు అగ్ని అన్ని నా తేజస్సు అని చెప్పిన తర్వాత అన్ని గ్రహాల్లోకి అన్ని ప్లానెట్స్ లోకి నేను ప్రవేశిస్తాను. నా శక్తితోనే అవి కక్ష అంటే వాటి ఎవ్రీ ప్లానెట్ హ్యాస్ ఇట్స్ ఓన్ మార్గం అన్నమాట, వాటి ఓన్ రోడ్డు వాటికి ఉంటుంది. సో అది ఆర్బిట్ అంటాం ఇంగ్లీష్ లో, తెలుగులో కక్ష అంటారు. సో ఏ ప్లానెట్ ఏ గ్రహం అయినా దాని ఆర్బిట్ లో దాని కక్షలో ఉందంటే అది భగవంతుడు అలా ఉండేటట్లు నా శక్తి ద్వారానే అలా కక్షలో ఉంటున్నాయి. నేనే సోమో భూత్వా రస చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను అని చెప్తున్నారు. సో ఇక్కడ మరి భగవంతుడి శక్తి ఈ సకల గ్రహాలు అంతరిక్షాలు ఉన్నాయని మనకి దీని ద్వారా అర్థమవుతుంది. బ్రహ్మ సంహితంలో కూడా ఏం చెప్పారు, ప్రతి కణంలో ప్రతి గ్రహంలో ప్రతి జీవిలో కూడా ఈ ఈ భగవంతుడు ప్రవేశిస్తారు. ఆ భగవంతుడి సంపూర్ణ అంశే గ్రహాలందు విశ్వమందు జీవను యందు కణాలు యాటమ్స్ లో కూడా ఉంటాయి అని బ్రహ్మ సంహితలో కూడా చెప్పారు. అంటే ఆయన ప్రవేశం చేతనే సమస్తము కూడా మనకు అర్థమవుతోంది, కనిపిస్తోంది, వ్యక్తమవుతోంది. ఈ ఎగ్జిస్టెన్స్ అసలు అది ఉన్నది అంటే అది భగవంతుడు ఉండబట్టే అందులో అది ఉన్నది. ఆత్మ ఉన్నంత వరకే మరి మనుషుడు నీటిపై తేలగలుగుతాడు. ఆత్మ లేదు అంటే ఇంక వెంటనే నీటిలో మునిగిపోతాం. అలాగే మరి తర్వాత దేహం ఎందుకు కూడా పనికిరాదు. కాబట్టి అంత ఆత్మ ఉన్నప్పుడంటే భగవంతుడు అందులో ఉన్నప్పుడే. అదే విధంగా గ్రహాలన్నీ కూడా అంతరిక్షంలో తేలటానికి భగవంతుడి దివ్య శక్తే వాటిల్లో ఆయన ప్రవేశించి ఉండటమే దానికి కారణం అంటున్నారు. ఈ ఎగ్జాంపుల్ ఇచ్చారన్నమాట, మన బాడీ ఎగ్జాంపుల్, ఆత్మ ఉన్నంత వరకే అన్నది. అలా మనం పిడికిలి ఎందలి మట్టి మనం పిడికిట్లో మట్టి ఉందనుకోండి, మన పిడికిట్లోనే ఉంటుంది ఆ మట్టి. అలాగే ఆ శక్తిని ప్రతి గ్రహం కూడా భరిస్తోంది. అంటే భగవంతుడు లోపల ఉన్న భగవత్ శక్తిని ఆ ప్లానెట్ అలా పెట్టుకుని ఉన్నది లోపల. పిడికిలు బిగించి పట్టినప్పుడు నేల రాలని మట్టి అది వదిలిందంటే మరి మనం పిడికిలు వదిలేసాం అనుకోండి, వదిలేస్తే గుప్పెడ వదిలేస్తే మట్టి అంతా కింద పడుతుంది. అలాగే అంతరిక్షంలో ఉన్న గ్రహాలన్నీ కూడా మరి భగవంతుడి యొక్క విశ్వరూప పిడికిల్లో భరించబడి ఉన్నాయి, ఆయన యొక్క గుప్పెట్లో ఉన్నాయన్నమాట. అవి ఎలాంటి గుప్పెట్టట, విశ్వరూపం అనేటటువంటి గుప్పెట్లో ఉన్నాయి. అలాంటి శక్తి బలం చేతనే స్థావర జంగాలన్నీ కూడా వాటి స్థానంలో స్థితి కలిగి ఉన్నాయి. సో భగవంతుడు అలా గుప్పెట్లో పెట్టుకోబట్టి ఇవన్నీ అలా విశ్వరూపం అనే గుప్పెట్లో ఉన్నాయి. కాబట్టి భగవంతుడి కారణంగానే సూర్యుడు ప్రకాశిస్తున్నాడన్నా, గ్రహాలు స్థిరంగా వాటి మార్గంలో కక్షలో ఉన్నాయి, తిరుగుతున్నాయన్నా అని కూడా వేద మంత్రాల్లో కూడా చెప్పారు. అతడు లేకపోతే గాల్లో గనక దుమ్ము ఈ గ్రహాలన్నీ ఎలా చల్లచేతురైపోతాయో మరి అలా అదే విధంగా మరి భగవంతుడి కరుణ చేతనే చంద్రుడు కూడా సస్యాలను పోషిస్తున్నాడు. అంటే ఏంటి, జీవరసాన్ని ఇస్తాడు చంద్రుడు అంటారు. అంటే ఆ చంద్రకాంతితో ఇందాక చెప్పినట్లుగా ఎన్నో ఔషధాలు మన ఆయుర్వేదంలో చేస్తారు. ఆ చంద్రకాంతిలో పెట్టి నైట్ టైం ఆ ఔషధాలు సస్యాలు అవన్నీ కూడా మరి ఎంతో ఉపయోగపడే ఇవి రుచికరమైనవి ఉన్నాయి. అది ఆ చంద్రకాంతి లేదే అవేవి కూడా కుదరదు, సాధ్యపడవు. కాబట్టి భగవంతుడే సర్వాన్ని కూడా సమకూర్చుతూ అలా మానవుడు పనిచేయడానికి కానీ, సుఖంగా ఉండటానికి కానీ, ఆహారాన్ని ఆస్వాదించడానికి కానీ కారణం ఇవన్నీ ఈ రకంగా ప్రొవైడ్ చేసి భగవంతుడే ఇస్తున్నాడు. కాబట్టే మానవుడు మనుగడను సైతం లేకపోతే మన మనుగడే సాగి ఉండేది కాదు అంటూ ఇక్కడ రసాత్మకము అనే పదం అందుకని చాలా ఇంపార్టెంట్ అయినది. భగవంతుడు చంద్రుడి ద్వారా సస్యములన్నీ కూడా ఆస్వాదనీయములు, అంటే అన్ని కూడా మనకు ఆస్వాదానికి పనికొచ్చేటట్లుగా ఈ చంద్రుడి ద్వారా సోమో భూత్వా రసాత్మక, రసాన్ని సమకూర్చినటువంటి రుచిని ప్రొవైడ్ చేసేటట్టుగా ఈ చంద్రకాంతి పనిచేస్తుంది అని చెప్తున్నారు. నెక్స్ట్ది అన్ని ఇంపార్టెంట్ శ్లోకాసే, బట్ ఇది ఇంకా అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. అహం వైశ్వానరో భూత్వా, నేను మరి అన్ని జీవరాశులలో కూడా
జఠరాగ్ని నేను, జఠరాగ్ని వైశ్వానర అంటే జఠరాగ్ని రూపంలో ఉన్న రూపంలో ఉంటాను. ప్రాణాపాన వాయువులన్నిటితో కలిపి నేను పచామ్యన్నం అంటే 4 రకాల చతుర్విధం 4 రకాలైనటువంటి ఆహారాన్ని పచామి జీర్ణం చేస్తాను అని చెప్తున్నారు. సో అందరి ప్రాణుల దేహాల్లో ఉన్న జఠరాగ్నిని మనకు చూడండి, ఆకలిస్తే జఠరాగ్ని మండిపోతుంది ఇట్లా అంటూ ఉంటారంటే ఆ డైజెస్టివ్ ఫైర్ అన్నమాట. సో అది ప్రాణాపాన వాయువులు, అది నేనే ఆ జఠరాగ్నిని ఆ ప్రాణాపాన వాయువులతో ఉండి అన్ని రకాల 4 రకాల ఆహారాలను నేను పచనం చేస్తున్నాను అంటే అరిగేటట్లు చేస్తున్నాను. సో మనం తిన్న ఆహారం కూడా భగవంతుడు అగ్ని, ఏది ఆహారం జీర్ణం అవటానికి మన పొట్టలో ఉన్న అగ్ని ఉంది, జఠరాగ్ని. ఆయుర్వేదం కూడా మనకు చెప్తోంది అలాంటి అగ్ని ప్రజ్వరిల్లినప్పుడే ఆకలి అనేది వస్తుంది. జఠరాగ్ని అనే మాట మీరు వినే ఉంటారు. అందుకని సో ఆ డైజెస్టివ్ ఫైర్ ఎప్పుడైతే బాగా వెలుగుతుందో ఆకలి వస్తుంది. అది సరిగ్గా వెలగనప్పుడు మనకు ఆకలి రాదు. కాబట్టి ఆ రకంగా అగ్ని బాగా ప్రజ్వలితం అయినప్పుడు కాకపోతేనే ఆకలి లేదు అని మనం డాక్టర్ దగ్గరికి కూడా వెళ్తూ ఉంటాం, ఆ డైజెస్టివ్ ఫైర్ సరిగ్గా పనిచేయకపోయినప్పుడు. సో ఉదరంలో ఆ అగ్నిదేవుడైన శ్రీకృష్ణుడి ప్రాతినిధ్యమే జఠరాగ్ని. అగ్ని రూపంలో ఆయన ఉదరంలో ఉంటూ అన్ని రకాల ఆహారాలను జీర్ణం చేస్తున్నాడని బృహదారణ్యకోపనిషత్తులు కూడా చెప్పారట ఈ విషయం. అయం అగ్ని వైశ్వానరోయోయం అంతఃపురుషేయే నేదమన్నం పచ్యతే. అంటే భగవంతుడు సర్వవిధ ఆహార పచనం అంటే జీర్ణము లోను సహాయపడుతున్నాడు. భోజన విషయంలో జీవుడు ఏమీ స్వతంత్రంగా తను చేసేది కాదు, భగవంతుడే ఆ డైజెస్టివ్ ఫైర్ రూపంలో ఉండి అన్ని జీర్ణమయ్యేటట్లు చేస్తున్నాడు. సో ఆయన సహాయం లేదే మనం తిన్న ఆహారం కూడా మనం భుజించటానికి జీర్ణించుకోవడానికి అవకాశం లేదు అన్నది. ఆహారాన్ని సృష్టించటం కానీ ఇందాక మరి సూర్యుడు చంద్రుడు వెలుగులేని ఆహారము సృష్టింపబడలేదు. సృష్టించిన ఆహారాన్ని వండుకోలేము అగ్ని లేనిదే. అవన్నీ భగవంతుడు ఇచ్చారు. ఆ వండుకున్న తింటే అది జీర్ణం అవటానికి కూడా భగవంతుడు చేయిందే, ఈ డైజెస్టివ్ ఫైర్ రూపంలో ఆయన చేయిందే మనం చేయలేం. కాబట్టి అన్ని భగవంతుడు ఇవ్వబట్టే మనం ఈ జీవితాన్ని ఇలా అనుభవిస్తున్నాం. ఈ విషయాన్నే వేదాంత సూత్రంలో శబ్దాదిభోంత ప్రతిష్టానాచ అని స్థిరీకరింపబడ్డారు. అంటే భగవంతుడు శబ్దంలోను, దేహంలోను, వాయువులోను, అంతేకాకుండా ఉదరంలో కూడా జీర్ణశక్తి రూపంలో స్థితుడై ఉన్నాడు. ఇక 4 రకాల ఆహారాలు జీర్ణించేలా చేస్తానన్నారు కదా. ఏమిటా 4 రకాల అంటే భక్ష్యములు, భోజ్యాలు, చోష్యములు, లేహ్యములు అని భావం. అంటే తినేవి, తాగేవి, మరి నాకుతూ తినేవి, ఇటువంటివన్నీ వీటన్నిటినీ కూడా భగవంతుడే జీర్ణం చేస్తున్నారు. సో భక్ష్యాలు, భోజ్యాలు, లేహ్యాలంటే నమిలేవి, చీకేవి, తినేవి, తాగేవి అని మనం ఈజీగా ఎగ్జాంపుల్ చెప్పుకోవచ్చు. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేదో. ఆడియో ఇప్పుడు వస్తుందా? వస్తుంది మాతాజీ. హరే కృష్ణ. వస్తుందా మాతాజీ? ఇప్పుడు ఇంకొంచెం క్లియర్ గా ఉందా? అవును మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. సో ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోక. సర్వస్య చాహం అన్నిట్లోనూ నేను, హృది సన్నివిష్టో అందరి హృదయాల్లో ఆసీనుడనై ఉన్నాను. మత్తా స్మృతి జ్ఞానం అపోహనం చ నేనే స్మృతిని, నేనే జ్ఞానాన్ని, నేనే అపోహనాన్ని కూడా నేనే, మతిమరుపును కూడా నేనే, మరుపును, జ్ఞానాన్ని, స్మృతిని అన్ని నేనే. వేదైశ్చ సర్వైర్ వేదాలన్నీ సర్వవేదాలు లో కూడా అహమేవ వేద్యో నన్నే తెలుసుకుంటారు. సర్వవేదాలు చదివినా కూడా
నన్నే వేదాల ద్వారా నన్నే తెలుసుకుంటారు. వేదాంత కృద్ వేదాల యొక్క కర్తను, వేద విదేవ చాహం వేదాలు తెలిసిన వాడిని కూడా కూడా అహం నేనే అని చెప్తున్నారు. సో నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను. నేనే స్మృతిని, జ్ఞానాన్ని, అపోహనాన్ని కూడా వేదాలన్నీ సర్వ వేదాలు కూడా నన్నే తెలిపేటట్లు వేద్యో అర్థం చేసుకునేటట్లు చేస్తాయి. సో వేదాల యొక్క గమ్యం ఏమిటి? వేదాలు చదివితే భగవంతుణ్ణి అర్థం చేసుకోవచ్చు. వేదాంత కృద్వేద వేదాలను కూర్చిన కర్తను, వేదాల యొక్క కర్తను, వేదాలు తెలిసిన వాడిని కూడా నేనే అని భగవంతుడు ఈ శ్లోకంలో చెప్పారు. తర్వాత అంటే ఇవన్నీ ఇక మనం సమస్తం కూడా మరి ఇక్కడ వేదాలకు దేవదేవుడైన కృష్ణుని వేదాలు చదివితే తెలిసేది సరే అందరిలో నేనున్నాను అన్నది మనం సర్వస్య చాహం హృది సన్నివిష్టం, అందరి హృదయాల్లో నేను ఆసీనుడనై ఉన్నానన్నది చూసాం మనం ఇంతకు ముందే. అలా తర్వాత మత్తా స్మృతిర్ జ్ఞానం అపోహనం చ. సో అన్ని నేనే ఇస్తున్నాను మీకు, జ్ఞానం గాని స్మృతి గాని, మీరు ఏదైనా పని చేయటానికి అవసరమైన ఎఫిషియన్సీ, శక్తి, ఆ జ్ఞానము, స్మృతి అన్ని కూడా భగవంతుడే ఇస్తున్నాడు. గత జన్మ గురించిన మరుపు కూడా మరి ఆయనే ఇస్తున్నాడు. లేకపోతే అన్ని జన్మలు గుర్తుంటే ఇంకా మనకి మైండ్ ఎంత కన్ఫ్యూజింగ్ స్టేట్ లో ఉంటుందో మనం ఆలోచించుకోవచ్చు. కాబట్టి భగవంతుడు సర్వవ్యాపియే కాకుండా ప్రతి ఒక్కళ్ళ హృదయంలో ఉండి అవి అన్ని కర్మలు వసిగేటట్లు చేస్తున్నారు అని చెప్తూ, తర్వాత మరి ఆ అట్టి వేదాలు భగవంతుడిని గురించే సంపూర్ణ జ్ఞానాన్ని, వేదాలన్నీ చదివినా కూడా భగవంతుడి గురించిన జ్ఞానాన్ని అవి ఇస్తాయి. ఆ దేవదేవుడే వ్యాసదేవుడి రూపంలో వేదాంత సూత్రాలకు, వేదాల యొక్క కర్తను నేనే అన్న మాటకు అర్థం చెప్తున్నారనమాట. వ్యాసదేవుడి రూపంలో ఆ భగవంతుడే వేదాల యొక్క కర్తగా ఉన్నారు. వేదాంత సూత్రాలకు మరి భాష్యమైన ఈ వ్యాసుడు రచించిన శ్రీమద్ భాగవతం వేదాంత సూత్రాల యొక్క నిజమైన అవగాహనను మనకు అందించుతుంది అని చెప్తున్నారు. ఈ భాగవతం చదివితే వేద సూత్రాల యొక్క నిజమైన అర్థం చేసుకోవచ్చు. మరి అది రాసింది ఎవరు అంటే వ్యాస విరచితం, వ్యాసదేవుడు రాసింది. అలాగే పరమపూర్ణుడైన పరమ పురుషుని బద్ధ జీవితం నుంచి ముక్తి కోసం ఆహారాన్ని సమకూర్చటం, పచనం చేయటం, జీర్ణం చేయటం, కర్మలకు సాక్షిగా ఉండటం, వేద రూపంలో మన జ్ఞానం ఇవ్వటం, గురువు రూపంలో భగవద్గీతను ఉపదేశించటం, ఇలాంటివన్నీ కూడా మనకు విముక్తి చెందటానికి, మనం విముక్తులు అవ్వాలని భగవంతుడు మన కోసం చేస్తున్నారు అని చెప్తున్నారు. మరి అంతే కదా, ఇక్కడ చెప్పిన దాన్ని బట్టి చూస్తే ఆయనే మనకు ఆహారాన్ని ఇస్తున్నారు, ఆయనే జీర్ణం అయ్యేటట్లు చేస్తున్నారు, మనం చేసే పనులన్నిటికీ సాక్షిగా ఉంటున్నారు, వేద రూపంలో మన జ్ఞానాన్ని ఇస్తున్నారు, గురువు రూపంలో భగవద్గీతను ఉపదేశిస్తున్నారు, ఇవన్నీ చేస్తున్నారు. కాబట్టి కృష్ణుడు బద్ధజీవులకు సర్వదా పూజనీయుడు, సర్వోత్తముడు, సర్వ కరుణాపూర్ణుడు అంటూ భాష్యంలో మనకు వివరించారు. సో ఈ దేహం వదిలిన వెంటనే మరి మనం అన్ని మర్చిపోయినా భగవంతుడు కృప వల్ల మళ్ళీ మనకి స్మృతి వచ్చి తిరిగి మన కర్మలను ప్రారంభిస్తాం. అంతఃప్రవిష్ట శాస్త్ర జనానాం అంటే జీవుడు మర్చిపోయిన భగవంతుడు బుద్ధినిచ్చి పూర్వజన్మలో అతను ఏ కర్మను వదిలిపెట్టాడో మళ్ళీ అక్కడి నుంచి బిగినయ్యేటట్లు చేస్తాడు. మరి మనం ఈ అష్టాంగ యోగంలో కూడా చూసాం, సగం చేసి ఆ మార్గంలో వెళ్ళి మధ్యలో ఏ కారణం చేతైనా వదిలేసిన వాళ్ళ పరిస్థితి, విఫలయోగుల పరిస్థితి ఏమిటి అని అర్జునుడు అడిగినప్పుడు నెక్స్ట్ జన్మలో అలాంటి వాళ్ళ ఇళ్లలో పుట్టి మళ్ళీ వాళ్ళ యొక్క పుణ్యంతో వాళ్ళు అది కంటిన్యూ చేస్తారు అని చెప్పటం జరుగుతుంది. సో అదే ఇక్కడ చెప్తున్నారు. కాబట్టి భగవంతుడు వేద జ్ఞానాన్ని ఇస్తున్నాడు, వేద జ్ఞానంను ఒసుగుచున్నాడని ఎవరైనా, ఎందుకు ఇస్తున్నాడు భగవంతుడు ఈ వేద జ్ఞానాన్ని అని ఎవరైనా అడిగితే దానికి సమాధానము, వేద జ్ఞానాన్ని అవగాహన చేసుకోవటానికి అతడు శ్రద్ధాళు అయినచో తగిన జ్ఞానం. మనకు ఆ శ్రద్ధ ఉంటే భగవంతుడే ఆ జ్ఞానాన్ని ఇస్తారు. కావలసింది ఏంటి? శ్రద్ధ, విశ్వాసం. ఆ రెండు ఉన్నప్పుడు భగవంతుడు ఇస్తారు. ఈ విషయంలో వేదవాంగ్మయం కూడా
కాబట్టి అందరూ నిశ్చయంగా భగవంతుణ్ణి తెలుసుకునే తీరాలి అన్నదే దానికి సమాధానం. కాబట్టి తెలుసుకోవాలి కాబట్టి ఇస్తున్నారు, కానీ శ్రద్ధ ఉన్నప్పుడు ఇస్తారు. ఆ ఇంట్రెస్ట్ ఉండాలి. ఇంట్రెస్ట్ లేనప్పుడు ఎందుకు ఇస్తారు? ఏదైనా మనం ఆ శ్రద్ధ చూపించి ఆ ఇంట్రెస్ట్ తో అడిగినప్పుడు శ్రద్ధ విశ్వాసాలతో అప్పుడు ఇస్తారు. యోస్ అని చెప్తూ యోసౌ సర్వై వేదై గీయతే అంటే 4 వేదాలు, వేదాంత సూత్రాలు, ఉపనిషత్తులు, పురాణాలు అనబడే ఈ 4 వేదవాంగ్మయంలో భగవంతుడైన శ్రీకృష్ణుని వైభవాలే కీర్తింపబడ్డాయి. కాబట్టి వేద కర్మల నిర్వహణ, వేదాంత చర్చ, భక్తి సేవ ద్వారా ఆయన లభింపగలడు. ఇవి చేయాలి. చేస్తే భగవంతుడు వేద కర్మలు నిర్వహించటం, వేదాంత చర్చ డిస్కషన్ చేయటం, భక్తి మార్గంలోనూ భగవంతుణ్ణి పొందొచ్చు. అనగా వేదాల ముఖ్య ప్రయోజనం భగవంతుణ్ణి తెలుసుకోనడమే. అదే ఇక్కడ చెప్పారు. వేదాంత కృద్వేద విదేవ చాహం. అంటే వేదాలు తెలిసిన వాడిని, వేదాలు కూర్చున్న వాడిని. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతి జ్ఞానం అపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యం. వేదాలన్నిటినీ చదివితే భగవంతుణ్ణే తెలుసుకోగలము అన్నది చెప్తున్నాను. సో ఈ శ్లోకంలో వేద ప్రయోజనం, అవగాహన, అండర్స్టాండింగ్, గమ్యము ఏమిటో మనకు స్పష్టంగా చెప్పారు. వేదాల యొక్క గమ్యం కూడా భగవంతుడే అని. వేదైశ్చ సర్వైర్ అహమేవ వేద్యు. సర్వవేదాలు చదివి మీరు నన్నే అర్థం చేసుకుంటారు. ఇప్పుడు పురుషోత్తమ యోగము అన్నాం కదా, అసలు దాని పురుషోత్తముడు అనే పేరు ఎందుకు వచ్చిందో చెప్తున్నారు. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు అక్షరుడు అని 2 రకాల ఈ ద్వావిమం పురుషౌలోకి, ఈ లోకంలో 2 రకాల పురుషులు ఉన్నారు. ఎవరు? క్షరులు మరియు చ అక్షర మరియు అక్షరులు. అంటే నిత్యమైన శాశ్వతంగా ఉండేవాళ్ళు, శాశ్వతంగా ఉండని వాళ్ళు అని 2 రకాలు ఉన్నారు. క్షర సర్వభూతాని, అన్ని జీవరాశులునేమో క్షరులైతే, కూటస్థోక్షర ఉచ్యతే అక్షరులేమో ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళందరినీ అక్షరులు అని అంటారు. ఇక్కడ ఆధ్యాత్మిక ప్రపంచంలో మరి భగవంతుడు, ఆయన చుట్టూ ఉన్న భక్తులు, గోపికలు, గోపబాలురు అలాంటి వాళ్ళు. మరి ఇక్కడ భూ ప్రపంచంలో క్షరులు ఉన్నారు. వీళ్ళల్లో మరి అక్కడికి వెళ్ళే అర్హత ఉన్న వాళ్ళు ఉన్నారు, భూ ప్రపంచంలోకి వచ్చే వాళ్ళు ఉన్నారు, కొందరేమో మరి పుణ్యలోకాలకు వెళ్ళే వాళ్ళు ఉన్నారు, కొందరు క్రింది లోకాలకు వెళ్ళే వాళ్ళు కూడా ఉన్నారు. అది ఇక్కడ చూపిస్తున్నారు. సో 2 రకాల వాళ్ళు ఈ ప్రపంచంలో ఉన్నారు. ఇంతకు ముందే మనకు వివరించినట్లుగా వ్యాసదేవుడు అవతారంలో భగవంతుడు వేదాంత సూత్రాలు రచించారని, అలాంటి వేదాంత సూత్రాల సారాంశం అంతా ఇక్కడ చెప్తున్నారనమాట. మనకు అసంఖ్యాకంగా ఉన్న జీవులు క్షరులు మరియు అక్షరులుగా విభజించవచ్చు. నిజానికి జీవులు భగవంతుడి యొక్క అంశాలే అని మనం ఇంతకు ముందు చూసాం. వాళ్ళే భౌతిక జగత్తుతో సంపర్కాన్ని పొంది జీవభూతులు అయిపోతున్నారు. ఈ భౌతిక ప్రపంచంతో అటాచ్మెంట్ పెంచేసుకుని భూతులు అవుతున్నారు. ఈ శ్లోకంలో సర్వాణి భూతాని అనే పదం అంటే వాళ్ళు నశ్వరులు అంటే క్షరులు, కానీ భగవంతుడితో ఏకత్వంలో నిలిచిన వాళ్ళు అనశ్వరులు అంటే అక్షరులు అంటే శాశ్వతంగా ఉండగలిగే వాళ్ళు. ఇక్కడ ఏకత్వం అంటే అక్షర పురుషులకు వ్యక్తిత్వం ఉండదని అర్థం కాదు. భగవానుడి మరియు ఆ అక్షర పురుషులు నడుమ అనైక్యత లేదని మాత్రమే సూచిస్తుంది. అంటే అనైక్యత లేదు అంటే వాళ్ళు అక్షరులు అంటే అక్షరులు సృష్టి ప్రయోజనానికి అనుకూలురై ఉండురు. వాస్తవానికి సృష్టి అనే విషయం ఆధ్యాత్మిక జగత్తులో లేకపోయినా వేదాంత సూత్రాలు చెప్పినట్లుగా భగవంతుడి యొక్క వ్యక్తీకరణలకు మూలం కాబట్టి అటువంటి భావం ఇక్కడ వ్యక్తపరిచారు అని చెప్తున్నారు. పూర్ణ పురుషుడు అయిన భగవంతుడి మాట అనుసరించి జీవులు 2 రకాలుగా ఉన్నారు అని చెప్తూ మళ్ళీ జీవుడు బద్ధుడై ఉన్నంత కాలం భౌతిక సంపర్కంతో అతడు దేహాలను మార్చుకుంటూ ఇక్కడే ఉంటాడు. పదార్థం మార్పు చెందుతుంది కానీ జీవుడు సైతం మార్పు చెందుతున్నట్లుగా అనిపిస్తుంది, కానీ పై బాడీ మాత్రమే చేంజ్ అవుతుంది. కానీ ఆధ్యాత్మిక జగత్తులో దేహము భౌతిక జగత్తులో లాగా ఎలాంటి మార్పులకు ఆ దేహం గురి కాదు.
భౌతిక జగత్తులో మనం జన్మ, వృద్ధి, స్థితి ఇవన్నీ చూస్తూ ఉంటాం. ఇతర జీవుల సృష్టి, క్షయము, ఆ తర్వాత శరీరం క్షయం అవటం, వినాశనం, ఈ మార్పులన్నీ మామూలు జీవుడి యొక్క దేహానికి సంబంధించినవి. కానీ ఆధ్యాత్మిక దేహంలో ఆ అక్షరులకు ఇలాంటి మార్పులేవి ఉండవు. అక్కడ వృద్ధాప్యం గాని, జన్మం గాని, మృత్యు గాని ఏది లేదు అని చెప్తూ ఎప్పుడూ ఒకే స్థితిలో ఉంటారు. క్షర సర్వాణి భూతాన్ని అని ముందుగా సృష్టింపబడిన బ్రహ్మ మొదలు అతి చిన్న చీమ వరకు భౌతిక సంపర్కం కలిగిన ప్రతి జీవి కూడా దేహాన్ని మార్చుతూనే ఉంటారు. అంటే అన్ని రకాల జీవరాశులు ఈ భౌతిక జీవితంలో బ్రహ్మ దగ్గర నుంచి చీమ వరకు మారుతూనే ఉంటుంది. కాబట్టి వారు నశ్వరులు, అంటే క్షరులు అన్నమాట. శాశ్వత శరీరం ఉన్న వాళ్ళు కాదు. ఆధ్యాత్మిక జగత్తులో వాళ్ళు మాత్రం ఎప్పుడు సేమ్ బాడీతో ముక్తులై ఉంటారు. ఉత్తమ పురుష్ ఇది పతనం చెందేవారు క్షరులని, పతనం చెందని వారు అక్షరులు అని చెప్తున్నారు. అంటే స్వతంత్రంగా భోగించాలి అలాంటి అటాచ్మెంట్ తో ఉన్నంత కాలం భౌతిక ప్రపంచంలో ఉంటారు. భగవంతుడి మీద ఆ భక్తి భావం ఉన్నప్పుడు ఆధ్యాత్మిక ప్రపంచాన్ని విడిచిపెట్టరు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాకృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. సో ఈ ఇద్దరితో పాటు ఇంకొక ఉత్తమ పురుషుడు పరమాత్మ అని చెప్పబడే ఒక ఉత్తమ పురుషుడు ఉన్నాడు. యో లోకత్రయమావిశ్య, ముల్లోకాలను ఆవహించినటువంటి వాడు. బిభర్త్య అంటే అన్ని ముల్లోకాలను ఆవహించి పోషించేవాడు, భరించేవాడు. అవ్యయుడు అంటే శాశ్వతమైన వాడు, నాశనం లేనివాడైన ఈశ్వరుడు ఒకను ఉన్నాడు. ఈ ఇద్దరు ఏది క్షరులు అక్షరులు లేకపోతే నశ్వరులు అశ్వరులతో పాటు 3 ప్రపంచాలు ప్రవేశించి ఆవహించి భరించినటువంటి అవ్యయుడైన నాశనరహితుడైన పరమేశ్వరుడు ఉన్నాడు. ఆయన మరి మనకు అని చెప్పి ఇక్కడ చెప్తున్నారు. 1 సెకండ్. హరే హరే కృష్ణ మాతాజీ, ఉన్నట్టుండి వాయిస్ బ్రేక్ అయిపోయింది. ఓ సారీ మాతాజీ, ధన్యవాదాలు. మర్చిపోయాను. ఇప్పుడు వచ్చింది. అది మ్యూట్ చేశాను, అది అన్మ్యూట్ చేయి. సో ఇది ఈ శ్లోకం ముల్లోకాల్లో ప్రవేశించి భరించిన అవ్యయుడు పరమాత్మునైన భగవంతుడు ఉన్నాడు అన్న భావం కఠోపనిషత్తులో శ్వేతాశ్వేతరోపనిషత్తులో కూడా చాలా చక్కగా వివరించారు. ఏమని, బంధముక్తి స్థితిలో ఉన్న మనబోటి జీవుల మీద కూడా ఆయన పరమాత్మగా ఉంటూ ఉన్నారు. నిత్యానాం చేతనానాం అంటే ఉపనిషత్తులో అన్నది ఆ ఉపనిషత్తుల్లో ఉన్న వాక్యం. దాని అర్థం ఏంటంటే బద్ధముక్తి స్థితిలో ఉన్న మనలో ఈ మనలాంటి ఈ జీవులను పోషిస్తూ కర్మానుసారంగా మన భోగానుభవానికి కూడా అవకాశం ఇచ్చేది ఈ భగవంతుడనే శ్రేష్ఠ పురుషుడే, వేరొకడు కాదు అని చెప్పి మన భోగాలు అనుభవించడానికి కూడా ఆయనే ఛాన్స్ ఇస్తున్నారు అని చెప్తున్నారు. ఆ దేవదేవుడైన భగవంతుడే అందరి హృదయాల్లో పరమాత్మగా విరాజమానుడై ఉన్నాడు. ఆయనని ఎరిగిన బుద్ధిమంతుడే సంపూర్ణ శాంతిని పొందును గాని అన్యులు కారు అని చెప్తూ నెక్స్ట్ శ్లోకం. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమః. సో క్షరుడు అక్షరుడు ఇద్దరికి కూడా నేను అతీతంగా దివ్యమైన వాడిని కాబట్టి ఉత్తముడినైన కారణంగా
నేను ప్రపంచంలో వేదాలలో పురుషోత్తముడిగా ప్రసిద్ధి చెందాను అని ఇక్కడ మీనింగ్ చెప్పారనమాట. ఫైనల్ గా పురుషోత్తముడు అనే దానికి ప్రతిసారి భగవంతుడు ఇలా చెప్పుకుంటున్నారేమిటి అనే థాట్ కనుక వస్తే ఆయన చెప్పందే మనకు తెలియదు. ఆయన చెప్పుకోవడం వల్ల ఆయనకేమీ లాభం లేదు, మనకే గాని లాభము. మనకు ముందు గొప్పగా ఏమైనా చెప్పుకుంటున్నారా అనే థాట్ ఇస్తే మనకు ముందు గొప్పగా చెప్పుకోవడం వల్ల భగవంతుడికి వచ్చే ప్రయోజనం ఎంత మాత్రం లేదు. అది ఆ విషయం అర్థమైతే మనకే ప్రయోజనం వస్తుంది. కాబట్టి ఆయన విషయాన్ని వివరించడం జరిగింది. కాబట్టి ఈ అక్షరుల్లో కూడా అతీతుడను ఉత్తముడును అవటం వల్ల జగంలో గాని ఈ ప్రపంచంలో గాని వేదాల్లో గాని పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. సో ఎవ్వరు కూడా మరి కాబట్టే భగవంతుడిని పురుషోత్తముడు అని అన్నారు అన్నది మరి అందరిలోకి కూడా ఉత్తముడు అన్నది మనకి దీనివల్ల అర్థం అవుతుంది అనమాట. మనం భేదం ఏమిటంటే మన బద్ధ స్థితిలో గాని ముక్త స్థితిలో గాని భగవంతుడి అచింత్య శక్తులను పరిమాణ రీతిని మనం ఇక ఆయన్ని మించి మనం ఉండలేం. బద్ధ జీవితంలో గాని ముక్త జీవితంలో కూడా ఆయనని మించి ఉండలేరు అని చెప్తున్నారు. భగవంతుడు జీవులు కాబట్టి భగవంతుడే పురుషోత్తముడు కాబట్టి సర్వ విధములా సమానం అని అనుకోవటం కరెక్ట్ కాదు, సమంజసం కాదంటున్నారు. వాళ్ళ ఇరువురి నడుమ ఉన్నతము సామాన్యం అనే విషయాలు శాశ్వతంగానే ఉంటాయి. అందుకే ఉత్తముడను అన్న మాట కూడా ఇక్కడ వాడారు, అది ఇంపార్టెంట్ అని చెప్తున్నారు. భగవంతుడు పురుషోత్తముడు. ఇక్కడ లోకో అనే పదము పౌరుషాగమందు అంటే స్మృతులు ఉన్నాయి కదా, ఆ స్మృతులలో కూడా సూచించారు. నిరుక్తి నిఘంటు నందు నిర్ధారింపబడినట్లు వేద ప్రయోజనం స్మృతులచే వివరింపబడింది. లోకితే వేదార్థోనేన అని చెప్తూ భగవంతుడు పరమాత్మ రూపంలో వేదాల్లో వర్ణింపబడ్డాడు. ఈ విషయం మరి చాందోగ్యోపనిషత్తులో కూడా తావదేశ సంప్రసాదోస్మాత్ శరీరాత్ సముద్ధాయ పరం జ్యోతి రూపం సంపద్యస్వేన రూపేణాభి నిష్పద్యతే స ఉత్తమ పురుష. అంటే దేహం నుంచి వెలువడే పరమాత్మ నిరాకార జ్యోతిని చేరి తన రూపమున తనదైన ఆధ్యాత్మిక స్థితి యందు నిలిచి ఉండును, అతడే దేవదేవుడు అని చెప్పి చెప్తున్నారు. సో అక్కడ ఉండేటటువంటి పరమాత్మ నిరాకార జ్యోతిని చేరి తన రూపంలో తనదైన ఆధ్యాత్మిక స్థితిలో నిలిచిండును, అదే ఆయనే దేవదేవుడు. దీనిని బట్టి దేవదేవుడు పరంజ్యోతి అయిన తన ఆధ్యాత్మిక తేజస్సును ప్రదర్శిస్తూ వ్యాపించి ఉన్నాడని భావము. ఆ భగవంతుడు అయిన శ్రీకృష్ణుడు జీవుల హృదయాల్లో ఉండే పరమాత్మ అనే అంశం సైతము కలిగి ఉన్నాడు. అతనే సత్యవతి పరాశరులకు వేదవ్యాసుడిగా జన్మించి వేద జ్ఞానాన్ని వివరించారు అని చెప్పి చెప్తున్నారు. యో మామేవమ సమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. ఎవరైతే నన్ను మూఢత్వం లేకుండా అసమ్మూఢో డౌట్ లేకుండా సందేహం లేకుండా జానాతి తెలుసుకుంటారో పురుషోత్తముడనని ఎవరైతే నన్ను ఆ రకంగా తెలుసుకోగలుగుతారో సర్వవిద్ భజతి మాం అంటే సర్వము నెరిగిన వాడు అతను సర్వము తెలిసిన వాడు భక్తితో నన్ను సేవిస్తాడు. సర్వభావేన భారత అన్ని రకాలుగాను అన్ని టైమ్స్ లోను. సో సంశయరహితంగా సందేహం లేకుండా నన్ను పురుషోత్తముడని తెలిసిన వాడే సర్వాన్ని తెలిసినవాడు, సర్వాన్ని ఎరిగినవాడు. అందుకే అతడు నా సంపూర్ణమైన భక్తిలో నిమగ్నం అవుతాడు అని చెప్పి చెప్తున్నారు. సో భగవంతుడు జీవుల యొక్క పరతత్వం యొక్క సహజ స్థితికి సంబంధించిన ఎన్నో కల్పనలు ఉన్నాయి, కానీ పురుషోత్తముడిగా తెలుసుకున్నవాడే వాస్తవానికి అన్ని తెలిసినవాడు. ఎన్నో ఆర్గ్యుమెంట్స్ ఉంటాయి కదా ఈ ఆత్మని పరతత్వం అని, కానీ ఎవరైతే నిజంగా నన్ను పురుషోత్తముడిని తెలుసుకుంటాడో వాడు సర్వము ఎరిగిన వాడు అని ఇక్కడ భగవంతుడు చెప్తున్నారు స్పష్టంగా అని చెప్పి. సో ఒక్కొక్కసారి సరైన అపరిపక్వ జ్ఞానం ఉన్నవాళ్ళు రకరకాల ఊహాగానాలు చేయొచ్చు, కానీ ఇక్కడ భగవంతుడు క్లియర్ గా చెప్తున్నారు ఆ వాక్యాన్ని అని చెప్తూ వేద జ్ఞానాన్ని శృతులు అని చెప్పి పిలుస్తున్నారు అంటారు. శృతి స్మృతి అని వేద జ్ఞానాలను శృతులు అంటారు. కాబట్టి అంటే ఏమిటి? శ్రవణం ద్వారా అభ్యసించేది, వినడం ద్వారా అభ్యసించేది. కాబట్టి శృతి అని వేదాలకు
వేరు. వాస్తవానికి వేద జ్ఞానాన్ని భగవంతుడు మరి ఆయన ప్రతినిధులైనటువంటి ప్రామాణికులు, మంచి ప్రామాణికమైన గురువులు, వాళ్ళ దగ్గర నుంచే స్వీకరించాలి అంటున్నారు ఈ వేద జ్ఞానం. భగవద్గీతలో మరి కృష్ణుడు ప్రతి విషయాన్ని ఇంత చక్కగా వివరించారు కదా, మరి ప్రతి ఒక్కరూ దీని నుంచే శ్రవణం చేయాలి. కానీ కేవలం మనం ఏదో విన్నామంటే విన్నాం అన్నట్టు శ్రవణం చేస్తే కాదు. మరి జంతువులు కూడా వినొచ్చు, కానీ వాటికి అర్థం కాదు. కాబట్టి అలా కాదు, ఈ రకంగా శ్రవణం చేయాలి అని చెప్తున్నారు అనమాట. ఈ విషయాన్ని ప్రామాణికుల నుంచే అర్థం చేసుకోవడానికి ట్రై చేయాలి. పాండిత్యంతో ఊహాకల్పనలు మనం చేయకూడదు. అలాగే ప్రతి ఒక్కరూ నమ్రతతో శ్రవణం చేసి జీవులందరూ కూడా భగవంతుడి శ్రీకృష్ణుడికి అధీనులే అని తెలుసుకోవాలి. భగవంతుడి వాక్యాన్ని అనుసరించి మనం అలా అర్థం చేసుకున్న నాడే, అలా అర్థం చేసుకున్న వాళ్ళే వేదాల ప్రయోజనాన్ని తెలుసుకోగలుగుతారు. ఆయన తప్ప అన్యులెవరూ వేద ప్రయోజనాన్ని తెలుసుకోలేరు. కాబట్టి ఆయన దగ్గర నుంచి కానీ, ప్రామాణికమైన గురువు దగ్గర నుంచి కానీ మనం అందుకే ఈ భగవద్గీత యథాతథం మనం ఇలా చదివి అర్థం చేసుకోవడానికి ప్రయత్నిస్తున్నాం. ఈ శ్లోకంలో భజతి అనే మాట కూడా ఇంపార్టెంట్ అంటున్నారు. సాధారణంగా ఈ భజతి అనే పదం భగవంతుడి భక్తి సేవకు సంబంధించిన విషయంలో వాడుతూ ఉంటారు. అలా మనిషి కృష్ణ భావంలో, భక్తి భావంలో ఉన్నప్పుడు వేదాలన్నీ కూడా తెలిసిన వాడిగా భావించవచ్చు. భక్తియే సమస్త వేద జ్ఞానానికి కూడా ఫైనల్ డెస్టినేషన్, గమ్యం అదేనమాట. సో భక్తిలో నిమగ్నమైన వాడు వేదాలన్నీ తెలిసిన వాడని భావించవచ్చు. కాబట్టి భగవంతుడి భక్తిలో ఉన్నవాడికి పరతత్వ అవగాహన కోసం ఇతర విధానాలు ఏది కూడా అవసరం లేదు అంటున్నారు. కానీ వైష్ణవ పరంపరలో కూడా చెప్పారు, భక్తి ఉంటే ఇక నీకు ఏ మార్గము, ఆధ్యాత్మిక మార్గం అక్కర్లేదు. భగవత్ సేవలో నియుక్తుడైనందున యథార్థ స్థితికి వచ్చిన వాడు అవుతాడంటే, యథార్థ స్థితి అంటే ఆధ్యాత్మిక స్థితి, ముక్తి వచ్చే మోక్ష సాధనకు అర్హత ఉన్న స్థితి అన్నమాట. కాబట్టి అలాంటివి పరతత్వ విధానాలన్నీ కూడా అతను ముగించిన వాడే అవుతాడు. ఎలాంటి విధానాలున్న పరతత్వ అవగాహనకి భక్తి ఉన్నవాడికి అవన్నీ కంప్లీట్ చేసిన వాడే అవుతాడు. కాబట్టి లక్షలాది జన్మల్లో పరతత్వం గురించి ఊహాకల్పనలు, తత్వ విచారాలు ఇవన్నీ చేసిన తర్వాతే భగవంతుడు దేవుడని, శ్రీకృష్ణుడు దేవదేవుడు, ప్రతి ఒక్కరూ ఆయన శరణు వేడాలి అనే విషయం అర్థం చేసుకోగలిగినప్పుడు ఆ లక్షలాది జన్మల తాత్విక చింతన అంతా వృధా కాల వ్యయమే. అది ఎప్పుడైతే అర్థం చేసుకుంటామో అది ముఖ్యంగాని ఇంక ఎన్ని రకాలుగా మనం తాత్వికంగా చర్చించినా దానివల్ల టైం వేస్టేనని అంటున్నారు. ఇది గుహ్యతమం శాస్త్రం ఇదముక్తమయానఘా, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ, ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ గుహ్యతమమైనటువంటి రహస్యకరమైనటువంటి శాస్త్రాన్ని, ఇదముక్తం నీకు ఇప్పుడు విడుదల చేశాను నేను అనగా అంటే పాపరహితుడా, ఏతద్బుద్ధ్వా దీనిని బుద్ధి తెలుసుకుని, బుద్ధ్వా అంటే దీనిని తెలుసుకుని అండర్స్టాండ్ చేసుకున్న బుద్ధిమంతుడు, బుద్ధిమాన్ స్యా అవుతాడు. ఏమిటి? కృతకృత్యశ్చ, వాళ్ళ ప్రయత్నాలన్నిట్లో సంపూర్ణంగా విజయవంతుడు అవుతాడు. భరత వంశస్థుడా. సో వేదాల్లో చెప్పిన అత్యంత రహస్యమైన ఈ భాగాన్ని నీకు ఇప్పుడు నేను వెల్లడించాను. దీనిని అవగాహన చేసుకున్నవాడు బుద్ధిమంతుడవుతాడు. అతని ప్రయత్నాలన్నీ కూడా పూర్ణ విజయాన్ని సాధిస్తాయి అని చెప్తున్నారు. సో ఇది లాస్ట్ శ్లోక. సో సమస్త శాస్త్రాల యొక్క సారాంశం ఇదేనని భగవంతుడు ఇక్కడ మనకి స్పష్టంగా చెప్పారు. ఈ రకంగా మనిషి బుద్ధిమంతుడు, ఆధ్యాత్మిక జ్ఞానంలో కూడా పరిపూర్ణుడు కాగలడు. ఇక్కడ భగవంతుడు చెప్పిన స్పష్టంగా వివరించిన ఈ విషయాలు ప్రతి ఒక్కళ్ళు యథాతథంగా స్వీకరించాలి అంటున్నారు. మన ఇంటర్ప్రిటేషన్స్ అక్కర్లేదు. ఈ రకంగా మనం యథాతథంగా నేను పురుషోత్తముణ్ణి, లోకాలన్నిట్లో పురుషోత్తముణ్ణి, పరమేశ్వరుణ్ణి వేదాలలో ప్రపంచంలో ప్రసిద్ధి చెందానని చెప్పారు. అది ఆయన చెప్పిన మాటను చెప్పినట్టుగా స్వీకరించాలి. మనిషి ఆ రకంగా బుద్ధిమంతుడు, ఆధ్యాత్మిక పూర్ణుడు అవుతాడు అని చెప్తున్నారు. ఈ తత్వాన్ని అర్థం చేసుకుని భక్తిలో నిమగ్నం అవటం ద్వారా ఈ త్రిగుణాల యొక్క కల్మషం నుంచి బయటపడగలరు. వాస్తవానికి అంటే
ఆ కల్మషం భక్తికి ముందుగా అహంకారం వదులుకోవటం ఫస్ట్ ఎలిజిబిలిటీ, అర్హత ఏమిటంటే అసలు అహంకారం గర్వం వదులుకోవాలని మనం లాస్ట్ చాప్టర్ లో ఇంతకు ముందే చూసాం మనం. కాబట్టి ఆ భక్తి డెవలప్ చేసుకోవాలంటే ముందు ఆ లక్షణాలు డెవలప్ చేసుకుని శరణాగతి తత్వం, ఇది అహంకారం గర్వం నేనే చేసేది అనే ఫీలింగ్ వదులుకుని మనం ఆ హ్యూమిలిటీతో ఆ వినయంతో ఉంటూ భగవంతుణ్ణి శరణం పొందటమే భక్తి మార్గానికి ఫస్ట్ మనం చేయవలసింది. సో శుద్ధ భక్తి భగవంతుడి యొక్క అంతరంగ శక్తి యొక్క ఆధ్వర్యంలోనే జరుగుతాయి. కాబట్టి అందరూ బుద్ధిమంతులు పవిత్రులు అవటానికి భక్తి మార్గాన్ని స్వీకరించి భక్తి సేవలో ఉంటూ భగవంతుడిని అర్థం చేసుకుని ఆ స్థాయికి రానంత వరకు ఎవరు సంపూర్ణ జ్ఞానం ఉన్నవాళ్ళు కాదు. కాబట్టి ఎంత తెలియగల వాళ్ళైనా అని చెప్పి